공연이나 녹음을 전문적으로 하지는 않지만 필자의 업무 특성상 마이크와 접할 일이 많다. 옛날에 레코딩 엔진을 잠깐 했던 적이 있었는데 그때 영향인지는 몰라도 마이크를 볼 때마다 도대체 어떤 마이크를 썼을지 괜시리 궁금해지고 심장이 두근두근 떨린다. 녹음이라고는 거의 안 하는 양반이 마이크에만 관심을 주는 걸 보면 장비병 말기에 달하는 것 같다. 각설하고 본 글에서 소개할 장비는 오딕스의 마이크다. 필자가 이전에 헤드폰 리뷰를 한 적이 있는 브랜드로 마이크를 전문적으로 만들고 있다. 마이크라면 다 만드는 것 같은데 측정용 마이크부터 드럼 마이크 그리고 헤드폰까지 범위가 다양하다. 헤드폰의 평은 필자가 리뷰했을 때 살짝 미묘한 느낌이었지만 마이크의 성능은 준수한 편으로 알려져 있어 많은 스튜디오에 사용하고 있는 브랜드 중 하나다. 공연이나 녹음을 전문적으로 하지는 않지만 필자의 업무 특성상 마이크와 접할 일이 많다. 옛날에 레코딩 엔지니어를 잠깐 했던 적이 있는데 그때의 영향인지는 몰라도 마이크를 볼 때마다 도대체 어떤 마이크를 썼을지 괜시리 궁금해지고 심장이 두근두근 떨린다. 녹음이라고는 거의 안 하는 양반이 마이크에만 관심을 주는 걸 보면 장비병 말기에 다다른 것 같다. 각설하고 본 글에 소개할 장비는 오딕스의 마이크다. 필자가 이전에 헤드폰 리뷰를 한 적이 있는 브랜드로 마이크를 전문적으로 만들고 있다. 마이크라면 다 만들고 있는 것 같은데 측정용 마이크부터 드럼 마이크 그리고 헤드폰까지 범위가 다양하다. 헤드폰의 평은 필자가 리뷰했을 때 살짝 미묘한 느낌이었지만 마이크의 성능은 준수한 것으로 알려져 있어 많은 스튜디오에서 사용하고 있는 마이크 브랜드 중 하나다. 공연이나 녹음을 전문적으로 하지는 않지만 필자의 업무 특성상 마이크와 접할 일이 많다. 옛날에 레코딩 엔지니어 잠깐 했던 적이 있는데 그때의 영향인지는 몰라도 마이크를 볼 때마다 어떤 마이크를 썼을지 괜시리 궁금해지고 심장이 두근두근 떨린다. 녹음이라고는 거의 안 하는 양반이 마이크에만 관심을 주는 걸 보면 장비병 말기에 다다른 것 같다. 각설하고 본 글에 소개할 장비는 오딕스의 마이크다. 필자가 이전에 마이크 헤드폰 리뷰를 한 적으로 마이크를 전문적으로 만들고 있다. 마이크라면 다 만들고 있는 것 같은데 측정용 마이크부터 드럼 마이크, 헤드폰까지 범위가 다양하다. 헤드폰의 평은 필자가 이전에 리뷰했을 때 살짝 미묘했지만 마이크의 성능은 준수한 편으로 알려져 있어 많은 스튜디오에서 사용하고 있는 마이크 브랜드 중 하나다.
Thank you.